정답은 밖에 없어요. 에머슨은 이렇게 말합니다. 당신 안에서 울리는 목소리를 세상의 소음보다 더 크게 들어라. 랄프 waldo 에머슨은 말합니다. 진짜 지혜는 누구의 말이 아니라 내 안에서 조용히 속삭이는 목소리에 있다고요. 사람들의 기대, 평가, 비교, 그 모든 소음을 이겨내고 내가 진짜 원하는 삶을 사는 것. 그게 바로 자기 신뢰입니다. 지금 내 안의 목소리에 귀 기울여 보세요. 거기에 당신의 길이 있습니다. 다른 사람이 아니라 나 자신을 믿는 것. 그게 시작입니다. 에머슨.